దేవుని గుడి మీద రాజన్న మల్లెలు పూసినాయి రాజన్న. ఆవు పెద్దమ్మ మంచిగా పాట పాడుతున్నావేంది? పాడతాం. పాటలు నేర్చుకున్నావా ఏంది? నేర్చుకున్నాం. జానపదాలు అప్పట్లో అదొకటి పాడు. ఎండి గజ్జె పడి మూగా తుమ్మెదియ్యాలో దేగ ఎందు వాయ రాజా తుమ్మెదియ్యాలో. ఆవమ్మ పెద్దమ్మ ఎంత మంచిగా పాడుతున్నావు పాటలు. నేను ఈడ ఆడలు ఎంకుతున్నా సింగర్స్ కోసం. బీడీలు చేసుకుంటే పాటలు పాడతావా? బీడీలు చేసుకుంటేనే పాటలు పాడతా. ఇది మంచిగానే పెట్టినావు. ఇట్లా ఇది దారం బింగిరి, దారం కట్టాలా బీడీలు చేసుకుంటా అంటే ఆగదని చెప్పేసి ఇట్లా ఇవన్నీ బొక్కలే ఉన్నాయి. పల్లెటూర్లలో కాలగంట ఆడతారు కదా, ఆడుకుంటే కదా పాట పాడతారు. నాకు గుర్తులేదు, నీకు తెలుసా అట్లాంటి? తెలిసే అమ్మ. మరి ఒకసారి పాడు. కాలగంటి కాలగంటయ్యో మైరవన కాలుకున్న కంచు మాటయ్యో మైరవన గల్లుమాని కింద వాడయ్యో మైరవన. దుమ్ము లేపే జానపదం లేపాల, ఎందుకంటే ఇక తంబాకు లేపకుండా జర పాడు. తెల్ల ఈరే కట్టుకొని ఎన్నెలాలో మరి తెల్ల జొన్న గొయ్యబోతే ఎన్నెలాలో మరి. పొలాల్లో కోతారు కదా, అప్పుడు ఏమన్నా పాటలు పాడుకుంటారు కదా. మా ఊరి పెద్ద పోసు యాడ ఎదురాయో మా ఊరి పెద్ద పోసు గుళ్ళేది పాలు పెట్టి గూడెనికెదురాయో గుళ్ళేది పాలు పెట్టి. ఓ ఏది అడిగినా భలే వాడుతున్నావు పెద్దమ్మ. ఇక బిడ్డలకు కూడా మంచిగా నేర్పించినావు కదా గివ్వే పాటలు. ఇక నేను వాడంగా వాళ్ళు నేర్చుకున్నాను. మా అమ్మ ధర నేను నా ధర నా పిల్లలు కూడా వాడుతున్నాను. అబ్బా ఈరోజు షూటింగ్స్ అయితే అన్నీ అయిపోయినాయి. జర ఫోన్ చూసుకుంటే అయిపోతుంది. వదినే ఏం కూరండి నువ్వు? జిమ్మల కూర అన్నది. కూర్చుండి ఒక పాట పాడు. ఏం పాట పాడాలా? ఏదైనా పాట. దేవుని గుడి మీద రాజన్న మల్లెలు పూసినాయి రాజన్న నా మామలున్నరాని రాజన్న మల్లెనము దాటలేదే రాజన్న. ఆవు పెద్దమ్మ మంచిగా పాట పాడుతున్నావేంది? పాడతాం. పాటలు నేర్చుకున్నావా ఏంది? నేర్చుకున్నాం. అవునా? సరే కానీ పెద్దమ్మ గిట్లా జానపదాలు మంచిగా పాడతారు చూడు, అచ్చ తెలుగు జానపదాలు అప్పట్లో ఈ సేకరణ పాటలు, అదొకటి పాడు. ఎండి గజ్జె పడి మూగా తుమ్మెదియ్యాలో దేగ ఎందు వాయ రాజా తుమ్మెదియ్యాలో దేగబోయి దేవలోకం తుమ్మెదియ్యాలో దేవలోక మందే రాజా తుమ్మెదియ్యాలో. నీది కాదు నైది కాదు తుమ్మెదియ్యాలో మలవారి మంచి దేగే తుమ్మెదియ్యాలో. పాలు పోసి పెంచుకుంటే తుమ్మెదియ్యాలో పౌరంగా చదువుకుంటే తుమ్మెదియ్యాలో. దరం పూరి నరుసయ్య తుమ్మెదియ్యాలో దెగలచ్చే మర్ల కొట్టు తుమ్మెదియ్యాలో. నీది కాదు నైది కాదు తుమ్మెదియ్యాలో మలవారి మంచి దేగే తుమ్మెదియ్యాలో. పాలు పోసి చదువుకుంటే తుమ్మెదియ్యాలో పౌరాన పెంచుకుంటే తుమ్మెదియ్యాలో. ఎండి గజ్జె పడి మూగా తుమ్మెదియ్యాలో దెగ ఎందు వాయ రాజా తుమ్మెదియ్యాలో. దిగబోయి దేవలోకం తుమ్మెదియ్యాలో దేవలోక మందే రాజా తుమ్మెదియ్యాలో. ఎముడాల రాజన్న తుమ్మెదియ్యాలో దిగలచ్చే మల్ల కొట్టు తుమ్మెదియ్యాలో. నీది కాదు నైది కాదు తుమ్మెదియ్యాలో మలవారి మంచి దేగే తుమ్మెదియ్యాలో. ఆవమ్మ పెద్దమ్మ ఎంత మంచిగా వాడుతున్నావు పాటలు. నేను ఈడ ఆడలు ఎంకుతున్నా సింగర్స్ కోసం. నువ్వు ఇంత మంచిగా వాడతావని తెలియదు. అయ్యో ఆగ పెద్దమ్మ, కొద్దిగా ఒక్క నిమిషం ఆగు. శనార్థులు మంచుకున్నారా అందరూ? నేను మీ గంగ, నా స్వరం గంగతో. ఇక నేను షూటింగ్ అయిపోయి తీరం కొద్దీ చల్లబడదాం అనుకున్నా. ఇక మా పెద్దమ్మ గిట్లా పాట అందుకున్నది. మా పెద్దమ్మ రావుట్ల నుంచి వచ్చింది. మంచి మంచి పాటలు పాడుతుందంట. ఇక అన్నీ ఏవేవి పాడుతుంది, ఏం చేస్తుంది పెద్దమ్మ అన్నీ అరుచుకుందామా మరి? రండి. ఆవు పెద్దమ్మ, నాకైతే తెలుసు నీవు రావుట్లా అని చెప్పేసి, నాకు అన్నీ తెలుసు. కానీ మన వ్యూవర్స్కి తెలియదు కదా. మళ్ళీ ఒకసారి ఏ ఊరు నుంచి వచ్చినావు, ఏం చేస్తావు ఒకసారి చెప్పు. రాగుట్లకి వెళ్ళొచ్చిన నేను. ఇప్పుడు ఏం చేస్తున్నావు? బీడీలు చేస్తా. బీడీలు చేసుకుంటే పాటలు పాడతావా? బీడీలు చేసుకుంటేనే పాటలు పాడతా. ఎంతమంది పిల్లలు, ఏం చేస్తున్నారు అన్నీ చెప్పిగా. నాకు 3 బిడ్డలు, ఒక కొడుకు. అందరు పాటలు పాడేటోళ్ళు? అందరు పాటలు పాడేటోళ్ళు. సరే గాని పెద్దమ్మ, కొడుకు ఏం చేస్తాడు ఇప్పుడు? కొడుకు హోటల్ మేనేజ్మెంట్ చేస్తాడు. హోటల్ మేనేజ్మెంటా? బిడ్డలు 3? ఇక బిడ్డలు 3 పెళ్ళిళ్ళు అయిపోయినాయి, వాళ్ళ కాళ్ళు అయినారు. అవునా? అయితే ఒకటి ఇప్పుడు మొన్ననే హోలీ పండగ వెళ్ళిపోయా.
హోలీ పండుగ గురించి ఏమైనా పాట ఉండేనా నీ దగ్గర? ఉన్నది. మరి పాడు ఒక పాట. పచ్చ పచ్చ గట్ల నడుమ పారిరాయ సందమామ పారిరాయ సందమామ పచ్చబొట్టు రైకె వంపెనో నా సందమామ పచ్చబొట్టు రైకె వంపెనో నా సందమామ అలా నాని మరల కొట్టెనో నా సూరవ్వ అలా నాని మరల కొట్టెనో నా సూరవ్వ ఎర్ర ఎర్ర గట్ల నడుమ ఎలిసిరాయ సందమామ ఎర్ర ఎర్ర గట్ల నడుమ ఎలిసిరాయ సందమామ ఎర్రబొట్టు రైకె వంపెనో నా సందమామ ఎర్రబొట్టు రైకె వంపెనో నా సందమామ అలా నాని మరల కొట్టెనో నా సూరవ్వ అలా నాని మరల కొట్టెనో నా సూరవ్వ పైస ఇత్తే ఉండవోదు మాట ఎల్ల కాలమయ్య పైస ఇత్తే ఉండవోదు మాట ఎల్ల కాలమయ్య పైస మీద ఉల్పయప్పయ్యో నా సూరవ్వ పైస మీద ఉల్పయప్పవో నా సూరవ్వ. ఎవ్వో పెద్దమ్మ మంచిగా ఉన్నది పాట, కానీ దీని అర్థం ఏంటిది అసలు? కాముడు పండుగ అప్పుడు సప్పట్లు వేసుకుంటే పాటలు పాడతాం. అంటే నా చిన్నప్పుడు అయితే మొగోళ్ళు కోలాలు వేసుకుంటా మేము చిన్నప్పుడు సప్పట్లు పోయినాము, అన్ని నేర్చుకున్నాము, పాటలు పాడినాము. కానీ ఎట్లా నేర్చుకున్నావు ఇవన్నీ? అంటే ఇక చిన్నప్పటి నుంచి ఇక బీడీలు చేయంగానే నేర్చుకున్నాం. అట్లనే వచ్చిందా? అట్లనే బీడీలు చేసుకుంటా పాటలు పాడుకుంటా ఇటు ఇంటి పని చేసుకుంటా ఉన్నావు అయితే. అవును. కానీ పెద్దమ్మ ఊర్లల్లా పల్లెటూర్లల్లా కాలగంట ఆడతారు కదా, ఆడుకుంటే కదా పాట పాడతారు, నాకు గుర్తులేదు, నీకు తెలుసా అట్లాంటి? తెలిసి అమ్మ. మరి ఒకసారి పాడి చూపిస్తా. కాలగంటి కాలగంటయ్యో మైరావన కాలుకున్న కంచు మాటయ్యో మైరావన గల్లుమాని కింద వాడయ్యో మైరావన ఏలుపూరేలుపూరయ్యో మైరావన ఏలుపూరి గట్ల నడుమయ్యో మైరావన ఎడవచ్చని పిల్లగాడయ్యో మైరావన ఏం కుళ్ళ పెట్టినాడయ్యో మైరావన ఎర్ర టోపి పెట్టినాడయ్యో మైరావన కాలగంటి కాలగంటయ్యో మైరావన కాలగంటి దుంకబోతయ్యో మైరావన కాలుకున్న కంచు మాటయ్యో మైరావన గల్లుమాని కింద అడయ్యో మైరావన సిరికొండ గట్ల నడుమయ్యో మైరావన సీటి పూల దేరెలాటయ్యో మైరావన కాలగంటి కాలగంటయ్యో మైరావన కాలుకున్న కంచు మాటయ్యో మైరావన గల్లుమాని కింద వాడయ్యో మైరావన. దీని అర్థం ఏంటిది పెద్దమ్మ? చిన్నప్పుడు కాలగంట అంటే మేము అందరము కూర్చుండి కాలగంట ఆడుతుంటిమి, ఇట్లా ఆడుకుంటా కాలగంట వేస్తుంటిమి అన్నట్టు. ఆహా, దానికి పాట కూడా ఉందా? పాట కూడా ఉంది. అవు. కానీ పెద్దమ్మ ఇగో ఈ పాటలు అన్ని వాడుతున్నావు, కానీ ఇక బతుకమ్మకు కూడా మస్తు వాడతావు, ఇక ఇవన్నీ వచ్చిన అది కూడా వస్తుంది కదా, పాడు ఒక పాట. ఆ కోలలి కోలలో గౌరమ్మ దేవదారి కోలలో గౌరమ్మ ఆ కోలలి కోలలో గౌరమ్మ దేవదారి కోలలో గౌరమ్మ జగ జగ మెరిసేటి జగతి పున్నం నాడు జగ జగ మెరిసేటి జగతి పున్నం నాడు నీ నోము చూసుతే చంద్రుని బోలిద్దు ఎలదక్షిణి శిల్కమో గౌరమ్మ చూసుతే ఆనందమో గౌరమ్మ ఆ కోలలి కోలలో గౌరమ్మ దేవదారి కోలలో గౌరమ్మ గుమ్మెడి పువ్వులు గుచ్చుగొర్రెంకలు గుమ్మెడి పువ్వులు గుచ్చుగొర్రెంకలు తారలు ద్రాక్షలు తీరి మల్లె పూలు పేరైన గురుమాషలో గౌరమ్మ ప్రేమతోన వరిద్దుమో గౌరమ్మ ఆ కోలలి కోలలో గౌరమ్మ దేవదారి కోలలో గౌరమ్మ ముగ్గురు మూర్తులు మూల మిది రాసులు ముగ్గురు మూర్తులు మూల మిది రాసులు ముద్దు మంగళ సూత్రమో గౌరమ్మ చూసుతే ఆనందమో గౌరమ్మ ఆ కోలలి కోలలో గౌరమ్మ దేవదారి కోల ఓ గౌరమ్మ. ఆవు. కానీ పెద్దమ్మ మరి గింత మంచిగా వాడుతున్నావు, ఒక ఛానళ్ళల్లో ఎంతమందో వాడుతున్నారు పాటలు రానోళ్ళు కూడా, నువ్వు పాడొచ్చు కదా పెద్దమ్మ? ఇక నేను ఆడ పాడతా బిడ్డే, నాకు ఆడ ఇక ఏదో కూర్చున్న కాడ ఇంత బీడీలు చేసుకుంటా పాట పాడుతుంటుంది. ఇగో చూడు, ఈ ఇంటర్వ్యూ తర్వాత నీకు నాకు గీ పాట గా పాట అని ఫోన్ చేస్తారు చూడు. సరే గాని నీకు నువ్వు పాడుకుంటావు కదా ఇప్పుడు, ఏదన్నా మంచిగా రాజన్న గురించి ఎమ్లాడ రాజన్న పాట ఏమన్నా ఉందా నీ దగ్గర? అప్పుడు ఎమ్లవాడ పోతుంటే బిడ్డే బండ్లు కట్టుకొని పోతుంటిమి, పాటలు పాడుతుంటిమి అప్పుడు, ఇక అది పాట ఇప్పుడు నేను పాడుతున్నా. అడుగడుగు దండలయ్యా ఓ రాజన్న ఆమెట మొక్కులయ్యా ఓ రాజన్న సల్లిళ్ళ తానాలయ్యా ఓ రాజన్న నీ గుల్లె పూజలయ్యా ఓ రాజన్న నీ దాకా మేమద్దుము ఓ రాజన్న నీ సేవ మేము చేద్దుము ఓ రాజన్న కోరిన వారి కల్లా ఓ రాజన్న కొడుకులనిస్తావట ఓ రాజన్న
అడిగిన వారి కల్లా ఓ రాజన్న వడి బిడ్డలిస్తావట ఓ రాజన్న సల్లిళ్ళ తానాలయ్యా ఓ రాజన్న నీ గుళ్ళె పూజలయ్యా ఓ రాజన్న అడుగడుగు దండాలయ్యా ఓ రాజన్న ఆమెట మొక్కులయ్యా ఓ రాజన్న సంకాన బాలాలిత్తే ఓ రాజన్న సెంపాన జేడాలిద్దు ఓ రాజన్న సెటు దాటి మేమత్తిమి ఓ రాజన్న సేవించి మముదోలవా ఓ రాజన్న గుట దాటి మేమత్తిమి ఓ రాజన్న గురితింపి మముదోలవా ఓ రాజన్న. ఆవుగాని ఇంత మంచిగా పాటలు పాడుతున్నావు, ఇక డీజిల్ వచ్చిన సంధి ఈ పాటలే లేవు, అన్ని పాటలు కనుమరుగైపోతున్నాయి. కానీ ఆవు పెద్దమ్మ, నీ పేరు కింద కామెంట్లో పెడతారు, పెద్దమ్మ పేరే అడగలేవు అని. నీ పేరు చెప్పు ఒకసారి. నా పేరా లక్ష్మీ నర్సు. లక్ష్మీ నర్సు మంచిగా ఉన్నది. కానీ పొలాల్లో కోతారు కదా, కోతలు కొయ్యనికి కానీ కలుపు తీయనికి మళ్ళా నారెయ్యనికి వేస్తారు కదా, అప్పుడు ఏమన్నా పాటలు పాడుకుంటారు కదా. పాడినాం. మరి ఏదన్నా పాట పాడు. మా ఊరి పెద్ద పోసు యాడ ఎదురాయో మా ఊరి పెద్ద పోసు గుళ్ళేది పాలు పెట్టి గూడెనికెదురాయో గుళ్ళేది పాలు పెట్టి బాగిరుతూ గిరియాల మా ఊరాల గంగా బాగిరుతూ గిరియాల మా ఊరి చిన్న పోసు యాడ ఎదురాయో మా ఊరి చిన్న పోసు గుళ్ళేది పాలు పెట్టి గూడెనికెదురాయో గుళ్ళేది పాలు పెట్టి బాగిరుతూ గిరియాల మా ఊరాల గంగా బాగిరుతూ గిరియాల మా ఊరి నరుసయ్య యాడ ఎదురాయో మా ఊరి నరుసయ్య గుళ్ళేది పాలు పెట్టి గూడెనికెదురాయో గుళ్ళేది పాలు పెట్టి బాగిరుతూ గిరియాల మా ఊరాల గంగా బాగిరుతూ గిరియాల. ఓ ఏది అడిగినా భలే వాడుతున్నావు పెద్దమ్మ. గిట్లా ఇక బిడ్డలకు కూడా మంచిగా నేర్పించినావు కదా గివ్వే పాటలు. ఇక నేను వాడంగా వాళ్ళు నేర్చుకున్నాను. మా అమ్మ ధర నేనిన్నా, నా ధర నా పిల్లలు కూడా వాడుతున్నారు. అవును కానీ పెద్దవా ఇది మంచిగానే పెట్టినావు. ఇట్లా ఇది దారం బింగిరి, దారం కట్టాలా బిడి చేసుకుంటా అంటే ఆగదని చెప్పేసి ఇట్లా పెట్టి అన్ని బొక్కలే ఉన్నాయి. ఇక అప్పుడు ఆ షాట్లు ఉండే కదా బిడ్డే, ఇప్పుడు ఏమో ఇవి ప్లాస్టిక్ షాటలు వచ్చినాయి. ఇక దీనికి ఇట్లా తొలి చేసి దీనికి ఇట్లా బింగిరి పెట్టినాం. అవునా? ఎంత ఇస్తారు మరి పావుషేరికి? పావుషేరికే పావుషేరి కాదు, హజార్కి 250 రూపాయలు. అవునా? డబుల్ తోకలు ఇస్తున్నావా సింగిలా? డబల్ తోకనా? అవునా? అయితే సరే గాని ఇప్పుడు మన ఊర్లో పోషవల కాడికి పోతాం కదా, అప్పుడు పోషవ పండుగ చేసినప్పుడు పాటలు పాడతారు కదా, పాట మంచిగా వాడతావంట, జర వాడు. మా ఊరు కాడ పెద్ద మనుషులు పిలిపిస్తారు. ఇక పెద్ద మనుషులు పిలిపిస్తే ఈ పాటలు పాడమని చెప్తారు. ఏడుకోయినా పండుగ అయినా సరే నేను పిలిపించుకుని పాటలు పాడిపించుకుంటా. సరే మరి పాడు ఆ పోషవల పాట. తెల్ల ఈరేలు గట్టి తెల్ల రైకేలు దొడిగి ఎల్లేనే పోసెవ్వ ఎన్నీల సందమోల ఎన్నీల తమ్ముడికి తానా మడిగే తానాకు బోనా మడిగే తన సాటి సెల్లెలికి సారాల బోనా మడిగే సారాల పచ్చ ఈరేలు గట్టి పచ్చ రైకేలు దొడిగి ఎల్లేనే పోసెవ్వ ఎన్నీల సందమోల ఎన్నీల తమ్ముడికి తానా మడిగే తానాకు బోన మడిగే తన సాటి సెల్లెలికి సారాల బోన మడిగే సారాల ఎర్ర ఈరేలు గట్టి ఎర్ర రైకేలు దొడిగి ఎల్లేనే పోసెవ్వ ఎన్నీల సందమోల ఎన్నీల తమ్ముడికి తానా మడిగే తానాకు బోన మడిగే తన సాటి సెల్లెలికి సారాల బోన మడిగే సారాల. అంటే దీని అర్థం ఏంటిది పెద్దమ్మ? పోషవక్కడికి పోయామా, ఆమెకు బోనం ఇష్టం కదా, అయితే అన్ని తరికలు వేసి నైవేద్యం బోనం అండి బోనం ఎత్తుకొని పోతే అప్పుడు పెద్ద పోషవకు బోనం చూపిస్తే తమ్ముడు అడుగుతాడు నాకేదంటాడు. తమ్ముడికి కూడా చెప్తున్నది కదా ఇలా. జల్లెట్ల మల్లెలున్నైరా తమ్ముడ పోతలింగన్న జాలుక దండలున్నైరా తమ్ముడ పోతలింగన్న ఊరెళ్ళి నేనే పోతున్నా తమ్ముడ పోతలింగన్న గ్రామంబు గట్టి ఉంచురా తమ్ముడ పోతలింగన్న.
అట్లా అనుకుంటా మళ్ళీ తమ్ముడు గురించి కూడా పాడతారా ఆ పాట? అక్కకు బోనం కొండపోతే తమ్ముడు కూడా అడిగితే తమ్ముడు కూడా ఆహా. నేను ఊరెళ్ళిపోతున్నా తమ్మ గ్రామంను గట్టి ఉంచని తమ్ముడికి చెప్తున్నది అన్నట్టు. బోనం పెట్టినాక కూడా ఉమ్. ఇప్పుడు తమ్ముడిది అయిపోయింది కదా, ఆ. బోనం పెట్టినాక కూడా ఈ పాట పాడతాం బిడ్డ. పాడు. బండరు బండ్లాచి పోసేవా గైనగి ఉన్నాయో పోసేవా, ఒప్పుతే ఒప్పావో పోసేవా, ఓరంచు సీరేలో పోసేవా, నిన్ను గన్న కాలానా పోసేవా, నీరటి రేవు నా పోసేవా, కుంకుమ బండ్లాచి పోసేవా గైనగి ఉన్నాయో పోసేవా, ఒప్పుతే ఒప్పావో పోసేవా, ఓరంచు సీరేలో పోసేవా, నిన్ను గన్న కాలానా పోసేవా, నీరటి రేవు నా పోసేవా. అబ్బో మంచిగా ఉన్నదా అబ్బో పాటలైతే. దీనికి అర్థం ఏంటిది? అంటే ఇట్లా బండారు బండ్లు వచ్చి గైనాగి ఉన్నాయి, ఆ, ఇవి నీకు తెచ్చినాము అని ఆ పోషమ్మకు అప్ప చెప్తున్నాం అన్నట్టుగా. అవునా? ఒప్పుతే ఒప్పుకో, ఆ, ఓరంచు సీరలు తెచ్చినాం, పువ్వులు తెచ్చినాం, గాజులు తెచ్చినాము, అన్ని తెచ్చినాం అమ్మ నీకు అప్ప చెప్తున్నామని ఇట్లా పాటల ఆమెకు చెప్తున్నాం అన్నట్టు. బాగుంది. సరే గాని పెద్దమ్మ, ఇప్పుడు పసుపు దంచేటప్పుడు పెళ్లిళ్ళల్లా పిల్లగాడు పిల్లకి ఆయనాలు ఎదుర్కొంటారు చూడు, అప్పుడు కూడా పాటలు ఉంటాయంట. ఏమైనా పెళ్లి పాట ఉందా మరి నీ దగ్గర? ఉంది, ఇక అప్పుడు పాడినాము కానీ ఇప్పుడు కూడా వాడు, ఏమైతుంది పాడు పాడు. ముగ్గుర మరాన్ల మచ్చినాము మేము 3 జోళ్ళ చేంతలు తెచ్చినాము, పటరయ్య చేంతలు పటరయ్య మాకైనారు సేతుకి ఎరయ్య. 4 మరాన్ల మచ్చినాము మేము 4 జోళ్ళ చేంతలు తెచ్చినాము, పటరయ్య చేంతలు పటరయ్య మాకైనారు సేతుకి ఎరయ్య. 5 రాన్ల మచ్చినాము మేము 5 జోళ్ళ చేంతలు తెచ్చినాము, పటరయ్య చేంతలు పటరయ్య మాకైనారు సేతుకి ఎరయ్య. ఇట్లా పాడతాం బిడ్డ. బాగుంది ఇది. ఈ పాట ఎంత మంచిగా ఉన్నది. ఇవన్నీ ఎట్లా గుర్తుంటాయి పెద్దమ్మ నీకు? ఇక అప్పుడు ఇక మా అమ్మలు ఇట్లా వాడంగా మేము, వాళ్ళు వాడంగా మేము విన్నాము. ఆహా, అప్పటి సందే ఎట్లా ఇక బీడీలు చేస్తా ఉంటాం, పాట వస్తానే ఉంటది. వస్తానే ఉంటదా? ఏ పని లేకపోతే ఇక పాటల మీదే యజం ఇగో ఇట్లా కూర్చున్నప్పుడు అందరూ అడుగుతారు కదా, అడుగుతారు, పాట పాడమంటారు, పాడతాం. అవునా? ఇక అన్ని పాటలు ఒక్కొక్కటి వస్తున్నాయి. బారసాల పాటలు కూడా వాడుతుండే అప్పట్లా. ఇక ఇప్పుడు హోటళ్ళల్లా గాడ చేస్తున్నారు కానీ అప్పట్లా మంచిగా ఉయ్యాల వేసి అందరిని పిలిచి మంచిగా వాడుతుండే పాటలు. అట్లాంటి పాటలు వాడు కదా పెద్దమ్మ. కొడిసేపు గట్లల్ల కోనేర నడుమా, కొడిసేపు గట్లల్ల కోనేర నడుమా, కుసులయ్య నిను గంటి బండ మడగులో, కుసులయ్య నిను గంటి బండ మడగులో, ఎడవాకు కుశవీల రామా కోమారా, ఎడవాకు కుశవీల రామా కోమారా, ఏడుస్తే నిన్నే వారెత్తుకునేవారు, ఏడుస్తే నిన్నే వారెత్తుకునేవారు, పుట్టు గజ్జలు గొందు పులిగోల్రు గొందు, పుట్టు గజ్జలు గొందు పులిగోల్రు గొందు, పుణ్యుడు మీ తండ్రి అచ్చే ఎడవాకు, పుణ్యుడు మీ తండ్రి అచ్చే ఎడవాకు, ఎడవాకు కుశవీల రామా కోమారా, ఎడవాకు కుశవీల రామా కోమారా, ఏడుస్తే నిన్నే వారెత్తుకునేవారు, ఏడుస్తే నిన్నే వారెత్తుకునేవారు, కాళ్ళ గజ్జలు గొందు కడియాలు గొందు, కాళ్ళ గజ్జలు గొందు కడియాలు గొందు, కంసెలియా మీ ఆయి అచ్చే ఎడవాకు, కంసెలియా మీ ఆయి అచ్చే ఎడవాకు, ఎడవాకు కుశవీల రామా కోమారా, ఎడవాకు కుశవీల రామా కోమారా, ఏడుస్తే నిన్నే వారెత్తుకునేవారు, ఏడుస్తే నిన్నే వారెత్తుకునేవారు. పెద్దమ్మ, ఏ పాట అడిగినా చిటుక్కున వాడుతున్నావు గాని నాగవల్లి పాట కూడా వచ్చా నీకు? వచ్చు. మరి పాడు కదా, లేట్ ఎందుకు? ఇక రుక్మిణి సత్యభామ మోహనాకార, ముతియాలు వదనాలు వదులంగరారా, ముద్దులిచ్చి పోరసి నా ఇన్నా జోజో, ముద్దులిచ్చి పోరసిన్ని నా ఇన్నా జోజో, జోజో ఓ కృష్ణ జోపాల కృష్ణ వేజగా నా తండ్రి వెలదండమూర్తి, పూజతో నందన పుణ్యత్మలాలి జోజో,
పూజతో నందన పుణ్యత్మలాలి జో జో వాడవాడల పొన్న తిరుగుతున్నాడు పిల్లంగొయ్యల మీద ఈగుతున్నాడు కన్నె పడసుల మీద కన్నేసినాడు ఇవల్ల పిల్లడు ఇంటికి వస్తే కట్టివేతురు నీల ఒంటి టంబముకు పిలుసుకో గోపమ్మ ప్రేమతో అన్నీ జో జో పిలుసుకో గోపమ్మ ప్రేమతో అన్నీ జో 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 ఓ కృష్ణ జో బాలకృష్ణ వే జగన తండ్రి వెలదండమురతి పూజతో నందన పుణ్యత్మలాలి జో జో పూజతో నందన పుణ్యత్మలాలి జో జో నీలటి రేవుకు పోకురా కృష్ణ నిండు బిందెలలిల్లు దేకురా కృష్ణ నీలగన్నిగలచ్చి నిందేసురేమో గొల్ల పల్లెకు నీవు పోకురా కృష్ణ నల్లన్ని వాడాని నవ్వేరు సామి జో జో నల్లన్ని వాడాని నవ్వేరు సామి జో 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 ఓ కృష్ణ జో బాలకృష్ణ వే జగన తండ్రి వెలదండమురతి పూజతో నందన పుణ్యత్మలాలి జో జో ఇన్ని పాటలు పాడుతున్నావు అన్ని గుర్తుపెట్టుకొని సీతారాముల గురించి వనవాసం గురించి ఏమన్నా పాటలు ఉన్నాయా నీ దగ్గర? ఉన్నది వీడియో ఒక పాట పాడు. అది అప్పుడు బీడీలు చేసుకుంటా వాడుతుంటిమి. సరే కానీ ఇప్పుడు బీడీలు చేసుకుంటేనే వాడు కానీ జర్రా ఒక తీరం పట్టు అది మొత్తము ఆ తంబాకు నా కండ్లలో పడుతుంది ఒక నిమిషం ఆగి వాడు పాట. ఇక పాట పాడితే చేత ఆగదు కదా బిడ్డ. నువ్వు జరా ఇటు అటు పాట చూస్తాను ఆ తంబాకు మొత్తం నా కంట్లలో పడుతుంది నీ పాట కోసం ఇట్లనే కూర్చున్నా నేను అప్పటి నుంచి. సరే పాడిగా. సీతమ్మ శ్రీరాములు సీతమ్మ శ్రీరాములు సారే బయలెల్లి పొంగ సారే బయలెల్లి పొంగ పారిజాత పూలు పరమవసనలే రామ పరమవసనలే రామ పోవయ్య దేవుడ తేవయ్య పూలు రామ తేవయ్య పూలు రామ మన తోట గాదె సీత మన్నెవరి తోట రామ మన్నెవరి తోట రామ మనకంటే ఎక్కువ మన్నెవరెవరు స్వామి మన్నెవరెవరు రామ మేమయ్యా భద్రగిరి నేనయ్యా భద్రగిరి రముల భార్యను రామ పాయేనే సీతమ్మ తోటలో పలికి రామ అంపేనే హాయి కొమ్మ వా కదలకుంటా రామ తెంపేనే హాయి పూలు తొడి మొదలకుంటా రామ ఎవరమ్మ తోట లోపల ఎవరమ్మ మీరు రామ మేమయ్యా భద్రగిరి రముల భార్యను రామ అట్లయితే మాయవ్వ పెద్ద కొడలవే రామ ఎవ్వో ఎంతగానం పెద్దగా ఉన్నది పెద్దమ్మ పాట. పాడుకుంటా పోతే తెల్లార్లు వాడుకోవచ్చా ఏంది? ఇక అట్టనే ఉంటది ఇక. అవునా? పాట వెనక పాట. సరే గాని పెద్దమ్మ ఇక అన్ని పాటలు పాడుతున్నావు నాకేమో పోవాలా ఇక పోకుండా ఈయనే కూర్చున్నా నీకోసం. ఇక లాస్ట్ మంచిగా పల్లెటూరి జానపదం దుమ్ము లేపే జానపదం తంబాకు లేపకుండా జరా పాడు. తెల ఈరే కట్టుకొని ఎన్నెలాలో మరి తెల జొన్న గొయ్యబోతే ఎన్నెలాలో మరి కట్టుకొని ఎన్నెలాలో మరి తెల జొన్న గొయ్యబోతే ఎన్నెలాలో మరి నీకు మామ నాకు మామ ఎన్నెలాలో మరి లోకంకే సంద మామ ఎన్నెలాలో మరి నీకు మామ నాకు మామ ఎన్నెలాలో మరి లోకంకే సంద మామ ఎన్నెలాలో పచ్చజీరే కట్టుకొని ఎన్నెలాలో మరి పచ్చజొన్న గొయ్యబోతే ఎన్నెలాలో మరి జీరే కట్టుకొని ఎన్నెలాలో మరి పచ్చజొన్న గొయ్యబోతే ఎన్నెలాలో మరి నీకు మామ నాకు మామ ఎన్నెలాలో మరి లోకంకే సంద మామ ఎన్నెలాలో మరి నీకు మామ నాకు మామ ఎన్నెలాలో మరి లోకంకే
సందమామ ఎన్నెలాలో ఓ ఎర్ర జీరే కట్టుకొని ఎన్నెలాలో మరి ఎర్ర జొన్న గొయ్యబోతే ఎన్నెలాలో మరి ఎర్రజీరే కట్టుకొని ఎన్నెలాలో మరి ఎర్రజొన్న గొయ్యవైతే ఎన్నెలాలో మరి నీకు మామ నాకు మామ ఎన్నెలాలో మరి లోకంకే సందమామ ఎన్నెలాలో మరి నీకు మామ నాకు మామ ఎన్నెలాలో మరి లోకానికి సందమామ ఎన్నెలాలో ఓ మరి నీకు మామ నాకు మామ ఎన్నెలాలో మరి లోకంకే సందమామ ఎన్నెలాలో మరి నీకు మామ నాకు మామ ఎన్నెలాలో మరి లోకానికి సందమామ ఎన్నెలాలో ఓ మరి లోకంకే సందమామ ఎన్నెలాలో మరి లోకంకే సందమామ ఎన్నెలాలో మరి లోకానికి సందమామ ఎన్నెలాలో మరి లోకానికి సందమామ ఎన్నెలాలో పెద్దమ్మ గీ జర్ర షేప్లా అర్ధగంట కూడా పట్టలేదు గిన్నిగానం పాటలు పాడుతీవేంది పెద్దమ్మ ఇక నేర్చుకున్నాం ఇక వాడేసినాం ఇక యవ్వో, వచ్చిన పాట. నువ్వు ఒక్కసారి హైదరాబాద్కి వచ్చినావనుకో మంచిగా ఉంటుంది ఇక ఛానళ్ళల్లో పాట పాడిపించుకోవాలా కానీ నీ పాట ఎటో పోతుంది అంత మంచిగా పాడుతున్నావు ఒక్కొక్క దానికి ఒక్కొక్క అర్థము దాని భావం ఎంత మంచిగా ఉన్నాయో మరి ఒక పాట పాడతావా లేదా మా ఛానల్లో పాడిపించుకుంటాము పాడతావా ఇక నీ దగ్గరకు వచ్చి అయితే ఖచ్చితంగా పాడిపించుకుంటాము బిడ్డ రాగుట్ల గ్రామంకి వచ్చి వీడియో తీసుకున్న దానికి నీకు దండం. నీకు కూడా దండం పెద్దమ్మ ఇంత మంచిగా పాటలు పాడినందుకు. సరే బిడ్డ. చూసిండ్రు కదా మా పెద్దమ్మ ఎంత మంచి పాటలు పాడిందో. గిట్లాంటి పాటలు ఇప్పుడు లెంకిన దొరకవు మీకు. గట్లాంటి మంచి మంచి ఆణిముత్యాల పాటలు ఇచ్చింది మీకు. ఇక చూసిండ్రు కదా మా పెద్దమ్మ పాటలు పాడిపించుకోవాలనుకుంటే కింద కాంటాక్ట్ నెంబర్కి కాల్ చేయండి. సో మంచి మంచి పాటలు ఉంటాయి. గిట్లాంటి పాటలు కనుమరుగైపోతున్నాయి. గిట్లాంటి వాళ్ళు దొరకడం మన అదృష్టం అనుకోవాలా. ఇక రాక గీడికైతే వచ్చినా కానీ మంచి ఇంటర్వ్యూ అయింది. ఇక చూసిండ్రు కదా ఇంటర్వ్యూ. ఉంటా మళ్ళా.